ญาติโยมทุกคนทุกท่าน ทักทายเช้าวันที่ 4 เนาะ 4 ละ 4 พฤศจิกายน 2568 โอ้ แป๊บเดียวละ เวลากะ หนึ่ง สอง สาม สี่ ไปละ ละมื้อกะล่วงล่วยไปละ ทีละคน วันนี้ก็วันโกนเนาะ มื้ออื่นก็วันพระ วันลอยกระทงเอะ กำหนดหมดนะ หมดการกฐิน เพราะว่าทอดกฐิน งานบุญกฐินก็มีกำหนดเดือนหนึ่ง หลังจากออกพรรษา หมดหน้ากฐินกัน คนก็ขวนขวายไปทำบุญทำทาน เป็นเจ้าภาพกฐินโรงทานนี่แหละ แต่ละปีเวียนมาทำบุญกัน กิจกรรมมีให้เฮ็ดอยู่เรื่อยๆ ในเรื่องของวัดวาศาสนา ก็มีกิจกรรมให้เราได้มาร่วมทำกิจกรรม บุญแน่ รักษาศีลแน่ ภาวนาแน่ แต่ว่าเรื่องบุญนี่แหละก็มันก็เป็นเรื่องที่คนสนใจอยู่ ให้ หรือว่าเป็นที่สนใจกันหลายกว่าเรื่องศีล เรื่องภาวนา ความเห็นคนต่างกัน แต่ว่าถ้าว่าเรื่องบุญนี่ก็เฮ็ดบุญได้คู่มื้อ ใส่บาตรคู่มื้อก็ได้ แต่ว่าเรื่องรักษาศีลนี่ก็นี่แหละ มันก็บ่มี ค่อยมี บางคนก็สนใจอยู่ ไปทำ ไปแน่วันพระ ช่วงเข้าพรรษาก็มารักษาศีลแน่ นอนวัดแน่ แต่สำคัญเรื่องภาวนาเนี่ยแหละ บ่เข้าใจก็คิดว่ามันยาก จักภาวนาเฮ็ดหยัง ปฏิบัติธรรมเฮ็ดหยัง คือมื้อคืนหลวงพ่อก็เทศน์อยู่ว่า พระที่บวชเนี่ย ถ้าบวชเข้ามาแล้วบ่มุ่งพระนิพพานเนี่ย บ่ควรบวช เพิ่นว่านะ บ่ควรบวช บ่ควร จุดประสงค์มันบ่ชัดเจนนะเนาะ เพิ่นก็หมายถึงว่าเรื่องพุทธศาสนา การเข้ามา มันอยู่ในผ้าเหลืองผ้าขาว หรือในวัดเนี่ย มันต้องเข้าใจนะว่ามีไว้เพื่อประโยชน์หยัง พุทธศาสนานะ ประโยชน์สูงสุดคือนิพพานนะ เนี่ย การบวชเนี่ยมันต้องมุ่งมาตรงนี้ คือหลวงปู่หล้าเพิ่นเว้าหั่นละ บวชบ่ไปนิพพาน บวชมาหาสิแตกหยัง คือเพิ่นเว้านะ โอ้ ก็เป็นคำเว้าครูบาอาจารย์นะ ที่เตือนนะ เตือนสติเฮา ให้เห็นความสำคัญของนิพพาน ความพ้นทุกข์ คือคำสอนหั่นละ เนี่ย คือคำสอนพระธรรม คือคำสอนที่สอนให้เฮาเนี่ยเข้าใจแล้วกัน เกิดศรัทธาแม่นบ่ มีความรู้อะนะ เข้าใจชัดเจนว่ามันพุทธศาสนาเพิ่นสอนแนวนี้ แนวนี้ มันมีลำดับอยู่ ระดับอยู่ จบระดับบุญ จบระดับศีล จบระดับทาน มันก็มีระดับแม่นบ่ ว่ามันผ่านการเฮ็ดบุญมาแล้วมันก็รู้สึกดี มีความสุข การมารักษาศีลก็มันมุ่งมาเพื่อให้ละกิเลส ละความยึดมั่น ทำจิตให้ปกติ ศีลนะ แปลว่าจิตที่มันควบคุมอะนะ ควบคุมความโลภ ความโกรธ ความหลงได้ในจิต การรักษาศีล เพิ่นหมายถึงว่ามาละกิเลสอย่างหยาบ หยาบๆ มันน่ะ มันมีความอยากได้ อยากมี อยากเป็น มาภาวนาก็คือมารักษาศีลห้า ศีลแปดในนี่ละ อยู่วัด ก็เป็นการละกิเลสเลย ถ้าพูดถึงการปฏิบัติธรรมได้ ถ้าพูดถึงบุญก็เป็นบุญหลายนะ บุญหลายกว่าการทำทาน มารักษาศีลเนี่ย แต่จุดมุ่งหมายของคนนั่นแหละ ว่าเข้าใจยากอยู่เรื่องศีลนี่ก็ได้ ว่ามันมุ่งมาเพื่อเฮาสิเอาบุญอย่างเดียว เพราะรักษาศีลกะ ภาวนาก็สิเอาบุญ เนี่ย มีแต่มุ่งไปในเรื่องของบุญ ถ้าเข้าใจการปฏิบัติธรรมเนี่ย ทุกอย่างนั่นแหละ มันคือการปฏิบัติธรรมทั้งหมด การทำทาน การทำบุญ ก็เป็นการภาวนา ทำบุญบ่เอาบุญนี่ละ รักษาศีลก็มันเป็นไปเพื่อการรักษาจิตใจเจ้าของ ลดการเบียดเบียน เป็นการภาวนา เนี่ย ปัญญามันเกิดแม่นบ่ ฉะนั้นต้องเข้าใจ เรื่องภาวนานี่สำคัญ ถ้าเราบ่เข้าใจ เราก็จะเฮ็ดไปด้วยความยึดมั่นถือมั่นหมด แม้แต่การภาวนา แม้แต่การปฏิบัติธรรมก็เป็นทุกข์ อย่างว่ามันสำคัญอยู่ การบวช การบ่บวชนี่ก็ ลวงพ่อก็ไม่ได้เน้นว่าบวชดีกว่า หรือว่าบ่บวชบ่ดี มันดีตรงที่ว่าเข้าใจการปฏิบัตินี่แหละ มันบ่ได้เกี่ยวผ้าเหลืองผ้าขาว ถ้าเข้าใจแล้วมันอยู่ในเพศใดมันก็ภาวนาได้ เพียงแต่ว่าอาศัยผ้าเหลืองเป็นตัวกระตุ้นเตือนสตินะ ให้มันมีความสำรวมระวัง มันเป็นตัวซอยที่ดีกว่านะ แล้วก็ภาระหน้าที่ การมาบวชนี่ก็สะดวกสบาย บ่ได้กังวลกับลูกกับหลานกับเครื่องอยู่เครื่องกิน เพราะมันมีให้บริการ มีญาติโยมศรัทธา มีอาหารมาถวายพระ มีกุฏิให้อยู่ เห็นบ่ ก็บ่ได้กังวล เห็นบ่ ฉันก็มื้อเดียว ก็บ่ได้เบียดเบียนผู้ใด นี่ก็ศึกษาแหละ บัดนี้ศึกษาละกิเลสในใจเนี่ย มุ่งมั่น นี่คือคำสอนพระพุทธเจ้าที่พระชีควรที่ศึกษาให้เข้าใจ ว่าเฮามาอยู่วัดมีจุดประสงค์หยัง โลกเขา เขาบ่ได้ฮู้เรื่องอยู่แล้วล่ะ เขาบ่ได้ศึกษาสนใจดอก ถ้าเขาศึกษาสนใจก็แน่นอนล่ะ ก็ต้องมุ่งมาเพื่อสิบ่อยากทุกข์ แม่นบ่ แต่การแก้ทุกข์ของชาวโลก มันแก้ทุกข์ด้วยการหาอารมณ์ที่น่าใคร่เบี่ยงเบนอารมณ์เท่านั้น ทุกข์ในโลกก็มาบวชมันก็น่าว่า บวชอย่างนั้น มันรู้สึกทุกข์ก็สิก สิกแล้วก็ทุกข์ก็มาบวชเนี่ย เห็นบ่ มันก็เบี่ยงเบนอารมณ์ที่เจ้าของคิดหลอกลวงในจิตในใจนะ มันบ่ได้สงบในใจ เพราะว่าบ่เข้าใจคำสอนพุทธเจ้า มันก็สิอยู่ไสก็เป็นทุกข์ ถ้าผู้ภาวนาแล้ว เพราะว่าร่างกายมันสิใส่ชุดหยัง มันก็สงบได้นะ โดยเฉพาะการมาใส่ชุดเหลืองนี่ มันแฮ่งเป็นตัวซอยให้จิตสงบแหละ เป็นตัวกระตุ้นให้เฮานี่เห็นกิเลสเจ้าของ โอ้ นี่เนาะ ความสอนพระพุทธเจ้า เพิ่นจั่ง มันเป็นสิ่งสำคัญ เพิ่นจั่งว่า การบวชดีแล้ว ได้มาเนี่ย มาใส่ตัวนี้ซอยกระตุ้น เธอจงประพฤติธรรมเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติให้พ้นทุกข์เถิด สิเว้าก็ได้แม่นบ่ ให้จบพรหมจรรย์น่ะ แล้วคือพ้นทุกข์ พ้นการเวียนว่ายตายเกิด มาบวชนะ นี่เป็นปฏิบัติตาม บ่ต้องห่วงกังวลอาหารที่อยู่อาศัย แม่นบ่ เนี่ย ว่าเฮาเห็นความสำคัญของซื่อนะ เห็นซื่อ เห็นความสำคัญของที่เฮาได้มาเกี่ยวข้อง มาเป็นพระ เป็นชี เป็นอุบาสกอุบาสิกาคือกันหมดแหละ มันก็สิเห็นว่า นี่ได้ มันสิได้รับประโยชน์สูงสุดนั่นล่ะ คือได้เข้าใจคำสอนพุทธเจ้านั่นล่ะ ว่าเพิ่นสอนแนวนี้แนวนี้ แม่นบ่ เนี่ย ฮู้จักเลยว่าวัดมีไว้เพื่อหยัง นี่แม่นมีไว้เข้ามาอ้อนวอนที่เฮาเชื่อกันมา มีงานกฐินก็พากันไปตกแต่งประดับประดาธงสวยงามฟ้อนรำกันไป นี่ก็ว่าสุข ว่าได้บุญ ไม่ได้เข้าใจคำสอนพระพุทธเจ้าว่าเพิ่นสอนในละกิเลสนี่นะ อันนี้แหละมันก็เป็นสิ่งที่น่าเสียดาย คำสอนคือหลวงพ่อเพิ่นเว้าแหละ เข้าไปวัดก็บ่ได้รู้เรื่องหยัง ทำพิธีกรรมสวดพุทธาอีหยัง ผู้เจริญพุทธมนต์ บางคนมาวัดเฮาเนาะ วัดสายหลวงพ่อ คือบ่มีการเจริญพุทธมนต์ คือบ่มีน้ำมนต์ วัดอื่นเขาเจ้า โอ้ย สวดบทนั้นบทนี้ ทำพิธีกรรมอะนะ ต้องมีน้ำมนต์ พระต้อง โอ้ย สวดขลัง เฮาก็ไปพนมมือสวดนำเพิ่นก็ โอ้ รู้สึกดี ได้บุญหลายว่ะ อันนั้นมันเป็นการเบี่ยงเบนอารมณ์ปรุงแต่ง เห็นอยู่บ่ สังขารปรุงแต่ง ให้เจ้าของยึดว่าอันนี้ถืก อันนี้ผิด บ่ได้มีสติเรียนรู้จิตใจเจ้าของที่มันหลงถืกหลงผิด หลงพอใจบ่พอใจ ตรงนี้แหละหลักคำสอนที่ครูบาอาจารย์มาบอกให้เฮาเรียนรู้เนี่ย อยู่ในวัดนี่เฮ็ดแนวใดบ่ให้ทุกข์ กระทบหยัง กิจกรรมหยังในวัดก่อให้เกิดปัญญา ทำพิธีกรรมบางเทื่อสวดมนต์ไปบางเทื่อมันก็นั่นแหละ มันเป็นทุกข์อยู่ เพราะมันยึดมั่นนั่นแหละ พอใจบ่พอใจ เห็นอยู่บ่ ไปวัดนั้นเฮ็ดถืกใจก็ว่าดี มาวัดนี้เฮ็ดบ่ถืกใจก็ว่าบ่ดี มันเป็นตัวหลงตัวบ่เข้าใจคำสอน ขนาดมาฟังธรรมเห็นอยู่บ่นี่ มารับสื่อนี่ ก็ยังมีตัวตนนี่บ่ พอใจบ่พอใจ กับการกระทำกิจกรรมเนี่ย มันมีธรรมดาได้กิเลสเห็นอยู่บ่ ฉะนั้นเฮาเนี่ย ถ้าเข้าใจนี่มันผู้เฮ็ดหยังก็มันเป็นแค่การบริหารธาตุขันธ์ เป็นบริบทสังคม เป็นระเบียบธรรมเนียมของสังคมว่าเขายังยอมรับตรงนี้บ่ได้ ก็ต้องเฮ็ดไปนำโลกเขา เห็นบ่ บางหม่องบางพื้นที่เฮาก็ต้องเฮ็ดตามกฎระเบียบ แต่ในใจเฮาเข้าใจอยู่ว่ามันเป็นแค่สังขารปรุงแต่ง สิบ่หลงอารมณ์ที่เกิดขึ้นจากการกระทบ ศึกษาเนี่ย ไปอยู่กลุ่มใด สังคมใด วัด แม้แต่เป็นวัดเป็นพระ เห็นบ่ เฮามาอยู่วัด เอ๊ะ วัดนี้คือมีคือวัดนั้น กฎระเบียบคือบ่คือเดียว แน่นอนมันบ่คือเดียวดอก เพราะว่ากฎระเบียบแต่ละหม่องมันก็มุ่งมั่นในการหยังแน่ แม่นบ่ จุดประสงค์ของเจ้าอาวาส หรือว่ากิจกรรมที่มันเกินความจำเป็นที่ว่ามาปฏิบัติธรรมนี่ก็เพิ่นก็สิบ่ละเอาไป เนี่ย มีหยังบ่จำเป็น ดอกไม้ธูปเทียน โอ้ย เอามาเฮ็ดหยัง ว่าแม่นบ่ พุทธรูปคือหลวงพ่อเทศน์มื้องานกฐินนี่บ่ มันก็อธิบายว่า มันบ่ได้มีแต่สมัยครั้งพุทธกาล มีก็ได้ บ่มีก็ได้ มีเนี่ย มันก็ก่อประโยชน์ให้คนที่ยังอินทรีย์อ่อนเนี่ย ได้กราบได้ไหว้เห็นพุทธรูปแม่นบ่ มันก็รู้สึกดี ถ้าบ่มีก็ เอ้ย มันรู้สึกแนวใด มาวัด บ่มีหยังให้กราบให้ไหว้วะ หรือบางคนไปเห็นแค่รูปภาพซื่อๆ ก็มันก็ยังรู้สึกได้บุญน้อย มันรู้สึก คือคิดเอานะ ปรุงแต่งเอา เห็นบ่ รู้สึก มันรู้สึกว่าบุญน้อยบุญใหญ่นะ บุญหลาย กราบเณรคือว่าได้บุญน้อย กราบหลวงตาที่ว่าบวชหลายพรรษา คนศรัทธาหลาย คือว่าได้บุญหลาย ที่จริงมันเป็นเรื่องการปรุงแต่งของจิต ที่เฮาศรัทธาหลาย เฮาก็ว่าเฮาได้บุญหลาย มันหลงหลาย มันเสพหลาย มันบ่มีปัญญา เห็นความคิดเจ้าของที่พอใจอะนะ เห็นบ่ บางเทื่อเฮากราบพุทธรูปองค์นี้ มันขี้หลายแล้วองค์นี้ เห็นบ่ กราบให้บางเทื่อมันบ่ได้บุญได้บาปเลยก็มีได้ เห็นอยู่บ่ บางหม่องเขาปั้นรูปพระพุทธเจ้าอะนะ บ่งามก็มีได้ ขี้หลาย จักหูดังก็เบ้ปะเบี้ยวตาเขเนี่ยนะ พุทธรูปนะ เป็นตัวแทนพุทธเจ้าอะนะ บ่งาม เฮาก็มีจะกราบก็มีได้ เห็นบ่ แต่ถ้าคนศรัทธาแล้วบอกว่ารูปอีหยังที่ว่าเป็นตัวแทนพุทธเจ้าเนี่ย เขาก็คิดถึงคำสอน แม่นบ่ ระลึกถึงธรรม คุณธรรมพุ้น คือว่ากะลิอะไร เห็นบ่ เห็นพระพุทธเจ้ารูปงามเสียงเพราะเนี่ยนี่ละ ไปกราบแล้วก็ว่าศรัทธา แต่รูปร่างเพิ่น กิริยามารยาทเพิ่นงาม เสียงเพิ่นโม้น เป็นที่เคารพศรัทธาเนี่ยนะ อันนั้นแหละคือว่าพุทธเจ้าว่าบ่มีปัญญา บ่เห็นธรรม ยังโง่อยู่ ยังหลงในรูปเสียงกลิ่นรสเนาๆ ของเฮาอยู่ จะเว้าก็ได้แม่นบ่ ยังหลงรูปร่างของพระพุทธเจ้าที่เป็นเนื้อหนังอะนะ จักหน่อยก็ตาย เห็นพระพุทธเจ้าก็ตาย ปรินิพพานก็เผาเหลือแต่พระธาตุ สารีริกธาตุนั่นแหละ สิมีหยังน่าหลงใหลรูปร่าง ธรรมะต่างหาก พระพุทธเจ้าว่า สิ่งที่เฮาจะฮู้กัน เพิ่นจั่งเทศน์ เพิ่นจั่งสอน นั้นเฮาเข้ามาวัดก็มาเรียนรู้คำสอนพุทธเจ้า เพื่อนำไปประพฤติปฏิบัติละกิเลสในใจเจ้าของ แม้นมาหลงใหลในพุทธรูปองค์ใหญ่องค์น้อย หลงหลวงปู่หลวงตา หลงผู้นั้นหลงผู้นี้ ดีผู้นั้นโซ้ มันมีแม้นมาหลงกันอันนี้ มาศึกษาธรรมเพื่อละกิเลสในใจเจ้าของที่มันหลงมันโง่ มันเป็นทุกข์นะ ให้ฮู้เหตุของทุกข์ตรงนี้แหละ อย่างว่าเข้ามาวัดนี่มาศึกษาเพื่อเรียนรู้ทุกข์ เหตุของทุกข์ แนวทางปฏิบัติเพื่อพ้นทุกข์ มีเท่านี้ คำสอนพุทธเจ้านะ มาวัดนะ มาสวดมนต์ให้มันเมื่อยเฮ็ดหยัง สิเว้าก็แม่นบ่ ทำพิธีกรรมอ้อนวอนเฮ็ดหยัง มันได้เผลอให้กูได้ดีมีเป็นหยัง กูอยู่ไส ตายไปกูก็เวียนว่ายตายเกิดอีกแล้ว มีกูก็ทุกข์อีก เอากูออก เอาความโง่ออก เอาความหลงยึดมั่นอุปาทานขันธ์ออก ตรงนี้ ฮู้อยู่ว่าทางพ้นทุกข์ ทางละกิเลส มีแม้นสิมาอ้อนวอนเพิ่นว่าทำพิธีกรรมสวดมนต์ เพื่อสวดเก่งก็ว่า โอ้ย บ่ธรรมดา อาจารย์นี่เพิ่นสวดมนต์ได้ เพิ่นมีความเพียรหลาย ศรัทธาเพิ่น ทำพิธีกรรมในนั้นในนี้ มีน้ำมนต์ให้ มีเหรียญศักดิ์สิทธิ์แจก โอ้ย ดีๆ เพิ่นมีของแจก บางคนก็ว่ามีของแจกก็ไป วัดนี้บ่มีของแจกบ่ไป เห็นบ่ หลงในนั้นได้ มันก็แจกคือกันแล้วนี่บ่ มาวัดนี่ก็แจกธรรมะนี่เด้ แจกความจริงให้ฟัง เฮาทุกข์ย้อนโง่หลงว่าตัวตนนี่เด้ แจกครับ ให้ฮู้ให้ฟัง ก็รับไปฟัง พิจารณาแหม อันนี้แหละธรรมะของแท้นะ นี่แหละแจกพระแท้ พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย เห็นบ่ นิพพานเป็นสุขอยู่ใยมิไป พุ้นน่ะ บ่ได้หลงเหลิง มิไปนิพพาน บวชมากะ มีแต่หายเดียวทะเลาะเดียว กูสิแนวใดนี่ที่สิเฮ็ดให้พอใจน้อ เห็นบ่ ไปทำบุญ ไปวัดใดดีน้อ เอ้า ไปหาหลวงปู่พุ้นดีกว่า คนไปหาเพิ่นหลาย คนศรัทธาหลาย ไป เหมารถตู้ไป เนี่ย เบี่ยงเบนอารมณ์ แล้วได้เห็นตัวกูที่หลง พอใจในหลวงปู่นั้น มันก็ดีอยู่ละ ได้บุญอยู่ ว่าศรัทธาแล้วเฮ็ดให้เฮาได้ทำความดีนะ บ่ว่ามีแม้นว่าบ่ดีได้ ศรัทธาหยังก็ตามไป ถ้าเฮ็ดให้เฮาได้ทำความดีเนี่ย ก็ดี ดีกว่าทำชั่วล่ะ แต่มันไปนิพพานได้อยู่บ่ เนี่ย มันต้องมามองหม่องนี้ ที่ครูบาอาจารย์สอน ที่เพิ่นเน้นนี่ หลวงพ่อเพิ่นเน้นนี่ ดับทุกข์เนี่ย มุ่งมาเพื่อละกิเลสนี้ มิได้แม่นมุ่งเพื่อเฮาไปสวรรค์ ก็ดีอยู่หั่นละ แต่ว่าก็สอนอยู่ เพราะฉะนั้นนี่เฮาเข้าใจเจ้าของที่ได้มีโอกาสมาอยู่ในจุดนี้แล้ว คือที่ครูบาอาจารย์เน้นเนี่ย ปฏิบัติเนี่ยนะ เมื่อเฮาเข้าใจธรรมะให้มันเกิดสัมมาทิฏฐิ เฮาก็สิบ่มีเรื่องกับไผ ก็ว่าหั่นล่ะ เข้าใจว่าที่มันมีเรื่องนี่ มันคือตัวเฮาเองแหละ เป็นผู้ก่อเรื่อง ผู้ก่อการ การร้ายก็คือ ก่อการร้ายคือคิดไม่ดีกับเขาหั่นล่ะ เป็นศูนย์ใส่เขา บ่พอใจหยังนั่นแหละนะ นั่นแหละกิเลสเจ้าของ กิเลสก่อการขึ้นมา ก่อการร้ายขึ้นมาในจิต ก่อการดีก็ไปทำบุญ ไปเฮ็ดกฐินโรงทานอันนี้แหละ หรือแม้แต่ป้าไปรักษาศีลนี่ก็ ไปเพื่อหยัง เพื่อจะเอาบุญบ่ มันก็ได้บุญก่อการดี แต่ผมก่อการเพื่อหมดตัวตนนี่ ที่บ่มีเพื่อก่อการนี่ ไป มีเหตุปัจจัยไปก็ไป แต่ว่าไปทำความดีได้ แล้วก็ไปศึกษา ไปสงเคราะห์หนึ่ง เห็นบ่ กิจกรรมบุญกฐิน สงเคราะห์ทำบุญทำทาน ปัจจัยสี่ ให้เพิ่นได้มีใช้ในวัด มาทอดกฐิน ก็มาถวายปัจจัยนำ เห็นบ่ มีผ้ามากฐิน หมายถึงผ้าผืนหนึ่งมาถวาย รวมทั้งบริวารกฐิน ปัจจัย เอาไว้ให้พระคุณเจ้าคนอยู่ในวัดบริหารไว้ ใช้จ่ายเพื่อการดูดำรงอยู่ของธาตุขันธ์ ทั้งศึกษาธรรมะ คือสิ่งที่ถูกต้องได้ ถ้าโยมคิดในนี้ แม่นบ่ เป็นผู้ฉลาด เป็นผู้เข้าใจคำสอนพุทธเจ้า เป็นผู้เข้าใจวัดที่ถูกต้อง มาวัดแล้วก็เข้าใจวัด มาวัดกิเลส คือหลวงปู่ฟั่นเพิ่นว่าล่ะ เข้ามาวัด เข้าได้คู่มื้อ เข้าไปอยู่ไส เข้าไปวัดในใจเจ้าของ เหมือนเข้ามาวัดยังมีเข้าใจวัด วัดความโลภ ความโกรธ ความหลง วัดจิตใจเจ้าของ เอ๊ะ มันไปทางใด มันไปทางนรกหรือสวรรค์เนาะ มันคิดชั่ว โอ้ มันไปทางนรก คิดดี ไปทางสวรรค์เนี่ย คิดที่แต่บ่มีตัวกูกับสิ่งปรากฏ อ๋อ อันนี้เนาะทางนิพพาน โอ้ ต้องคิดแนวนี้ ทำความดีไป บ่มีเฮาเฮ็ดดี ก็ทำสิ่งต่างๆ ไป เฮ็ดไป สักแต่ว่าเฮ็ดนั่นแหละ มันเป็นความดีเฮ็ดนะ มันต้องเฮ็ด ต้องทำงาน ต้องบริหารธาตุขันธ์ การปฏิบัติธรรมมีแม้นนั่งหลับตาซื่อๆ เนาะ มันมีเวลา อันนั้นมันหมายถึงอุบายนั่นล่ะ แต่ว่ามีหยังสงเคราะห์กันในวัดก็เฮ็ดนี่ เฮ็ดแต่บ่มีเฮาเฮ็ด ช่วยเหลือสงเคราะห์กันดูแล มันต้องดูแลแม่นบ่ นี่แหละจั่งว่าต้องเข้าใจนะ จุดประสงค์ที่เฮามาอยู่ เฮาสิพอใจอะนะ เพราะถ้าเฮาเข้าใจ เฮาก็พอใจแม่นบ่ เฮาเห็นเป้าหมายว่ามันเป็นเป้าหมายแห่งความสุขนิรันดร์พร้อมเด้อ แม่นบ่ นิพพาน เนี่ยมันไผล่ะบ่ต้องการความสุขที่แท้จริง แม่นบ่ จะมีไผเข้าใจแน่ว่านี่คือหนทางที่จะพาให้เฮาพ้นทุกข์กิเลส แม้เข้าใจมันก็ยังเฮ็ดยาก เพราะกิเลสมันบ่ยอม มันยอมง่ายๆ เลย เห็นบ่ กิเลส ของกูตัวกูนี่ นี่แหละตัวหนากิเลส มันได้ยอม จั่งว่ามาเว้าเพื่อให้กิเลสมันเบาบาง ให้มันคุลง เอาแน่ สนิมของกิเลสนะ มันหนาโพด ให้มันทำลายความสกปรก ให้มันเห็นแสงสว่างที่ชัดเจน คือแสงธรรมะ มันบ่มีหยังเป็นของเฮาอีหลี ร่างกายจิตใจมันหลง รูปธรรมนามธรรมบ่แม่นเฮา รูปนี่มันบ่แม่นเฮานี่ กายนี่ เห็นบ่ จิตใจคือกัน ก็บ่แม่นเฮา ดับ ดับ ดับไป สังขารนี่เนาะ สิแม่นตัวตนได้แนวใด จั่งว่าให้พิจารณาไปเรื่อยๆ มันสิเบื่อหน่าย อันนี้มันเฮาบ่มีความศรัทธาพอ มันก็เลยบ่ได้เจริญสติพิจารณา มันก็บ่ศรัทธา กำลังมันก็อ่อนแอ มันก็อ่อนลง เห็นบ่ ถ้ามันเข้าใจมันสิเพิ่มขึ้น เพิ่มขึ้น กำลังอินทรีย์แก่กล้านี่ โอ้ มันบ่สนโลกแล้ว เห็นแต่โลกเป็นทุกข์ ยื้อแย่งแข่งขันเอาหยัง ทุกข์ทั้งหมด ได้หยังมาว่าสุขกับอันนั้นอันนี้ โอ้ย เห็นบ่ ผู้เข้าใจธรรมนี่สิเห็นว่ามันแค่นั้นแหละ เห็นบ่ กินข้าวแซ่บ กินของแซ่บ เห็นหยังงาม แค่นั้นแหละ เห็นบ่ เห็นแล้วก็ดับ เฮาไปเบิ่งไปเที่ยว เห็นบ่ ดับไป ดับไป แต่ละมื้อ แต่ละมื้อ เอ๊ะ มันได้หยังแน่วะ เฮาละมัวแต่อิจฉาเขาว่าเขามีความสุขกับอันนั้นกับอันนี้ ได้นั่งรถเบนซ์เขามีความสุข วะ จิตใจสุขนะอยู่ในใจนั่น มันพิจารณาเบิ่งใจเจ้าของนั่น เห็นบ่ ให้มันมีปัญญา ถ้ามันมีปัญญาแล้วมันสิบ่ทุกข์กับผู้นั้นผู้นี้ มันบ่มีปัญญามันก็ทุกข์นั่นแหละ คือแม่บ้าน แม่พาไปสิเลย คือบ่กลับมาจักเทื่อ ทุกข์แล้วบัดนี้ย่างไปหากุฏินั้นกุฏินี้ ไปถาม เขาเป็นจั่งใด เขาคือไปดนแท้ อันนี้เป็นทุกข์แล้ว กลัว นี่แหละ มันมีความเป็นเฮายึดมั่นเนี่ย มันก็ดีอยู่แล้ว เป็นห่วงกังวล แต่เจ้าของก็ทุกข์ มันเป็นตัวยึดนะ ตัวยึด ตัวกิเลสตัวหนึ่งแหละ เป็นกังวล เป็นห่วง นี่ เนี่ยมันมีเฮา เห็นอยู่บ่ มันมีเฮา รู้สึกว่ามันคือเป็นอันนั้นแนวนี้ กิเลสนี่บ่ทำงาน นี่ง่ายๆ ได้ตัวนี้นะ ตัวยึด ตัวห่วงหา อาลัยอาวรณ์ งานมีแม่นลูก แม่นหลาน แม่นผัว แต่มันมาเกี่ยวข้องกัน มันก็มีตัวกิเลสนั่นแหละแฝงเข้ามานำ เมื่อเกิดเหตุการณ์ที่มันสื่อตรงนี้กระตุ้นหั้นนะ มันก็เลยมีตัวตน รู้สึกในนั้นในนี้ เห็นบ่ ห่วงใยอาวรณ์นี่แหละทุกข์ นั่นแหละกิเลส ไปนิพพานยังไม่ได้เนี่ย มันยังห่วงผู้นั้นห่วงผู้นี้อยู่ ศึกษาไปเฮานะ เนี่ย จั่งว่าเฮาต้องเรียนรู้ได้ธรรมะก็ได้ ก็บ่ห่วงก็ใยกันแบบพิจารณาเบิ่งใจเจ้าของนำหั้นแหละ อันนี้บัดเป็นห่วงจนเจ้าของเป็นทุกข์ มันก็มีแม่นแหละ มีแม่นผู้ภาวนาแหละ ว่าเฮ็ดหยังเฮ็ดหยังก็บ่เดี๋ยวไปไสมาไสหยังก็ เนี่ย ผู้นั้นผู้นี้ไปเป็นกังวล เป็นทุกข์อีก เอา พิจารณาเบิ่ง เอา วันนี้มาฟังส่ำนี้ละ สาธุ ขณะนี้เวลา 8 นาฬิกา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วม